자, 이번에 영상 찍어볼, 강가에서 연어를 사냥하는 곰이에요. 아니면 폭포에서 연어를 사냥하는 곰. 이름이 좀 복잡하죠? 이거 제목 찍기도 그렇고, 영어 이름은 어떻게 될지 모르겠네요. 구조는 간단해요. 간단한데, 이렇게 곰이랑 이렇게 물을 타고 올라가는 연어가 있는 거예요. 물은 이렇게 계단적기로 표현했고요. 연어도 어떻게 대강 표현해 봤어요. 이렇게 퍼진 형태고. 자, 그러면 어쨌든 대충 시작해 볼게요. 일단 세모 2번으로 기준선을 낼 거예요. 가운데 선 내고 가운데 맞춰서 선 한번 내고 선 한번 내고 여기 선을 맞춰서 이렇게 하고 여기 사이를 이렇게 하고 돌려서 여기도 똑같이 하고 이렇게 해서 이걸 여기 가운데 맞춰요. 하고 이렇게 하고 이걸 펴서 여기가 여기 가게 하고 여기 선이 여기 맞게 해서 이렇게 해줘요. 이제 여기도 똑같이 하고 이렇게 해서 하고 이렇게 하면 여기 가운데가 물길 여기 그래서 이쯤까지 물길 여기는 물고기 여기는 곰 이렇게 갈 거예요. 어떻게 하느냐 일단 곰은 커야 되니까
위를 이렇게 잡아요. 아이고, 선이 안 보니까 제대로 선을 못 내네요. 이렇게 선을 낼게요. 곰 만들 부분은 이렇게 짐으로 선을 내주고, 물고기는 비율이 작아야 되니까 이렇게 이렇게 선을 내줘요. 이게 이렇게 기준선이에요. 그럼 이걸 잘 꺾어서 곰을 만들고, 이것도 잘 꺾어서 물고기로 만들어요. 하고 이거는 물로 표현할 거고요. 그리고 얘가 더 기니까 계단 접기해서 물결을 만들 거예요. 자, 선는 곳을 펴서 이렇게 하고, 하고, 이렇게 이렇게 해요. 펴보시면은 여기 선 냈던 거 있죠? 선 냈던 거를 이렇게 넣으시면 돼요. 넣어주시고, 여기도 똑같이 선 냈던 거를 잘 맞춰서 이렇게 해주세요. 이렇게 해주시고, 여기는 이렇게 이렇게 하고, 이걸 이렇게 눌러줘요.
하고 여기 일단 이쯤을 돌게요. 돌려서 여긴 이렇게 깎아야 되는데 그러면 여기가 걸려요. 걸리니까 일단 하고 이걸 뒤집어요. 물결 색깔 맞춰야 되니까 잘 뒤집어 까요. 아니, 까는 게 아니고 잘 뒤집어서 가려줘요. 이렇게. 이쯤으로 잘 가려주고, 보시면은 물고기랑 곰 만들만 비율이 나오죠? 그리고 여기도 선 한번 내줄게요. 선 내기 전에 여기 이제 물결 만들 거 잘 해줘요. 이렇게 뒤집어서 여기 기준 잡고 이렇게 하고 이렇게 돌려서 이렇게 물결할 걸 만들어졌어요. 이제 여기 약간의 기준선을 만들게요. 여기 이쯤에서 한번 그어줘요. 적당히 그냥 그으시면 돼요. 크게 중요한 선이 아니라서 이쯤 맞춰서 잘 그어주세요. 자, 이제 거의 다 됐어요. 이제 이거 곰 만들면 돼요. 뒤집어서 뒤집고 뒤집은 걸
어, 이걸 이렇게 하고 이걸 이렇게 내려요. 내리고 이제 이거 이렇게 펴서 맞춰주고 돌려서 여기도 이렇게 이거 확대를 해야겠네요. 다시 보여드릴게요. 여기 이렇게까지 하고 이제 이걸 내리고 하고 이거를 이렇게 하고 이렇게 면적 만들고 이렇게 내리고 그럼 여기가 귀가 될 거예요. 여기를 적당히 올리고 이렇게 하고 이렇게 이제 여기 이렇게 적당히 하고 이 몸이 기니까 조금 빼줘요. 이렇게 빼줘요. 이렇게 빼주면은 여기가 막 엉키는데 그냥 이대로 가세요. 이대로 가면서 엉키는 걸 이런 식으로 풀어주면은 여기 면적이 더 나와요. 자 이렇게 하고 이렇게 해서 다시 맞춰요. 이제 여기는 이렇게 해서 여기 각도 잡고 잘 당겨요. 잘 당기면은 이렇게 곰 형태가 거의 나온 거예요. 여기를 조금 당겨주고 이제 여기 귀 나올 각도만큼 깎아요. 안에 들어간 거 잘 잡고 그냥 잘 꺾어 눌러요. 이렇게 하고 이제 여기 깎은 각도만큼 각 잘 재서 이렇게 꺾고 여기 모가지 나오게
잘 꺾어서 이렇게 해주고, 여기 뒷다리 나올 부분만큼 잘 꺾고, 이제 여기 꺾은 거에 잘 맞춰서 꺾은 거 기준 잡고 이렇게 잘 대충 잘 감싸서 없애줘요. 뒤로 대강 없애주고 하면 한쪽이 완성된 거고, 하는 김에 여기도 갈까요? 머리는 이렇게 가고, 이렇게 대강 다듬어서 곰 머리스럽게 만들어요. 또 이렇게 올렸다가 내려서 이렇게 눈가를 만들고, 여기도 똑같이 그냥 적당히 잘 하면 돼요. 적당히 잘 하고, 해서 이렇게 곰을 만들어요. 아니, 팔 여기 좀 깎고 해서 곰을 만들고 하시면서 뒷다리 같은 거, 다리 같은 거 이렇게 조금 넣어서 다듬을 수 있겠죠? 자, 이렇게 하고 돌려서 여기는 물고기를 해야 되는데, 하기 전에 여기 맞춰서 한번 이렇게 잡아요. 잡고 나서 물고기는 조금 떠 보여가 돼가지고 이렇게 조금 당겨서 올려줘요. 적당히 조금 당겨요. 여러분들 임의대로 살짝만 당기면 돼요. 이제 당기고 여기 좀 뜨잖아요. 떠도 크게 상관없어요. 이제 아까 선 냈던 거 있죠? 선 냈던 거에 맞춰서 이렇게 맞춰줘요. 선 냈던 거에 맞춰서
이렇게 잡아줘요. 잡아주고 올려서 여기도 잡아줘요. 여기 있는 걸 이렇게 잡아줘요. 잡아주고 여기를 이렇게 올려주고 여기도 이렇게 해줘요. 해주고 이렇게 해주고 조금 당겨서 이렇게 잡아줘요. 이렇게 잡아주고 여기 좀 내리고 자 이렇게 내리고 여기 물고기 쪽은 저도 그냥 그때그때 임의로 잡는 거라서 어떻게 잘 설명해 드리기 어려워요. 하고 여기 이제 머리 쪽이 될 거니까 이렇게 꺾어요. 이렇게 턱을 만들고 꺾고 하고 이제 여기는 이렇게 꺾어요. 여기가 이렇게 가게. 꺾고 여기 튀어나오는 거 이렇게 여기 튀어나온 부분은 이렇게 잘 넣어주고 해서 이렇게 맞춰주게. 하기 전에 여기 한쪽은 꼬리 지느러미 되게 이렇게 올려줘요. 여기는 그냥 있는 걸로 잘해서 이렇게 지느러미 같은 거 잘 표현해주면 돼요.
이렇게 해서 지느러미 같이 피워내고, 또 여기 잘 꺾어주고, 여기 이제 꼬리 지느러미 나오겠으니까 여기는 그냥 이렇게 하고, 여기 조금 튀어나오는 거 없애주고, 이렇게 해서 다 올면은 대강 물고기 형태가 나온 거예요. 이제 이거는 하고, 이제 이거는 이렇게 넣어서 대강 맞춰주고, 이제 보시면은 곰도 됐고 이렇게 물고기도 됐어요. 이제 물결 같은 거 표현할 거예요. 물결 표현은 그냥 간단해요. 그냥 이렇게 조인가 작으니까 한 이쯤만 잡을게요. 이쯤 잡고, 여기도 가운데 살짝 잡고, 하고 여기 선했던 거 있죠? 선했던 거 맞춰서 이렇게 하고, 막 뭐 이렇게 잘 꺾어내서 이런 식으로 하면 돼요. 근데 이래서 물결이 좀 부족하죠? 그래서 대강 선낸 거에 맞춰서 적당히 이렇게 펴줘요. 이렇게 펴주고, 또 대강 펴주고, 피고, 또 대강 펴요. 대강 피면은 그냥 이런 식으로 찌그러지는데 어차피 안 보이는 거죠. 상관없어요. 그리고 이렇게 피면은 이렇게 늘어나서 뭔가 불규칙적으로 물을 표현할 수 있어요. 그리고 이렇게 하니까 옆으로 퍼져나간 느낌도 줄 수 있죠. 이런 식으로 퍼져나가게 하고, 여기도 잘 퍼져나가게 이렇게 하고,
자, 이런 식으로 물결을 이런 식으로 물결을 표현하는 거예요. 그리고 이제 종이tem이 뜨니까 이걸 조금 더 올려주고 이런 식으로 표현해주고 이제 하면서 어떻게 잘 벌려주냐에 따라서 약간 표현이 틀려져요. 이제 이거를 여기 이렇게 잡고 적당 부분 각도를 맞춰서 여기 선 냈던 거 맞춰서 잘 맞춰주고 잡아주고 이렇게 잡아주면 고 여기를 잘 다듬어주고 이런 식으로 하면은 이렇게 위에서 물결이 내려온 것처럼 보여요. 그렇게 퍼지니까 더 물결처럼 보이겠죠? 하고 이렇게 보면은 곰은 아래를 보고 있고 물고기는 올라오고 있고 이렇게 불규칙하게 좀 막 뜨게 이렇게 잡은 게 물결처럼 보이고 물결처럼 보일지 어떨지는 잘 모르겠네요. 여기는 잘 고정해 주시고 어쨌든 이렇게 하시면은 강가에서 연어를 사냥하는 곰이 완성되는 거예요. 간단한 작품인데도 좀 자잘하게 손이 많이 가서 늦게 끝났네요. 자, 그러면 강가 연어 사냥하는 곰 완성입니다. 끝.